హాయ్, దిస్ ఈజ్ లక్ష్మి. నేను ఒక ఫిట్నెస్ ట్రైనర్ని. చాలా మంది క్లయింట్స్ వచ్చి నా దగ్గర వర్కౌట్స్ చేయడం వల్ల మ్యాక్సిమం వాళ్ళకి వచ్చే స్వెట్ని నేను టచ్ చేసి నా హెయిర్కి టచ్ చేయడం వల్ల మ్యాక్సిమం అందరికీ నాకు బాగా తెలిసింది ఏంటిదంటే ఈ హెయిర్ ఫాల్ అనేది రావడానికి ఇదే కారణం అని తెలిసింది. హెయిర్ ఫాల్ అండ్ డాండ్రఫ్ కూడా. సో దీన్ని నివారించడానికని నేను ఏం చేశానంటే గూగుల్లో రివ్యూస్ చేశాను, చెక్ చేస్తే బెస్ట్ ఏంటిది అనేది చేస్తే జోయాస్ వాళ్ళు హెయిర్ కేర్ ఆయిల్, ఇది రుద్ర ఆయుర్వేదిక్ కంపెనీ వాళ్ళ ప్రోడక్ట్ అనమాట. సో జోయాస్ హెయిర్ కేర్ ఆయిల్ అనేది బెస్ట్ రిజల్ట్ ఇస్తుందని చాలా మంది ఎక్కువ రివ్యూస్ మాత్రం ఇదే చూశాను. సో నేను కూడా ఇది యూజ్ చేశాను. 3 months లోపల నాకు మ్యాక్సిమం అనేది గుడ్ రిజల్ట్ వచ్చింది. అంటే నాకు 10 yearsలో నాకు రీబ్యాక్ అయింది మళ్ళీ హెయిర్ అనేది. సో ఈ హెయిర్ రావడానికి కారణం నా జోయాస్ హెయిర్ కేర్ ఆయిల్ అనేది. మీరు కూడా రెగ్యులర్గా యూజ్ చేయండి, మ్యాక్సిమం గుడ్ రిజల్ట్ రావడానికి ఆస్కారం అవుతుంది. మ్యాక్సిమం జుట్టుకి సమస్యలకు సంబంధించిన మొత్తం అన్ని సమస్యలు క్లియర్ అవుతాయి. థ్యాంక్ యూ వ్యూవర్స్ అండ్ థ్యాంక్ యూ.